พี่น้อง หาก็ไปช้อปปิ้ง ถุงนี้นะ ไปช้อปปิ้งอัน ไปซอกซื้ออันของขวัญให้ผัว ให้สามีพวก นี่ ซื้ออันน้ำหอม เดี๋ยวฟ้าว น้ำหอมแบบลาวมักแหละ ยี่ห้อ ผิดทางบ่ ยี่ห้ออันยอกนะ คริสเตียนยอก เพราะผัวข้อยลาวใช้คริสเตียนยอกเลย สิฟ้าวเอาขึ้นไปเทิงห้องไว้ให้ลาว จนลาวมา จะไปไว้เทิงห้องให้ก่อนเด้อ เอาไว้ให้ลาวมาไข ข้อยใส่หมวกพวกเจ้า ฝนตกนะ เอาไปไว้ห้องให้ผัวข้อยก่อน เอาเปิดไฟ เอาวางใสดีนี่พวกเจ้า วางไว้ข้างกลางบ่อนนอนบ่ หรือว่าเอาวางไว้หม่องอันเทิงโต๊ะบ่ หรือว่าเอาวางไว้เบียโรแล้วบ่ เบียโรออร์ดินาเตอร์บ่ ว่าเอาวางเทิงบ่อนนอนนะพี่น้องเนาะ เอาวางไว้เทิงบ่อนนอน น้ำหอมที่ผัวข้อยมัก ผัวข้อยลาวใช้อันคริสเตียนยอก เอาวางไว้เทิงเตียงเลยดีที่สุดเนาะพี่น้อง เอาวางไว้แบบนี้เนาะ เห็นบ่นี่ เนาะ เอาวางไว้แบบนี้แหละ เพราะว่าวันเกิดผัวข้อยแม่นผ่านมาเมื่อวานนี้ ข้อยบ่ได้ไปซื้อ แล้วข้อยก็เลยออกไปซื้อให้ผัวข้อยหั้นนะ ไป โอ้ย ข้อยเมื่อยเด้ เอา สิไปอาบน้ำแล้วบัดนี้ เครื่องยังบ่ได้แก้ ฟ้าวไปไว้บ่อนนอน จั่งใด๋ผัวข้อยมาให้ลาวเห็นหั้นนะ นี่ ซื้อเครื่องมาตั้งบักหลายๆ พี่น้องเอ้ย ก็คือข้อยเว้าเลย ซื้อมามันบ่พอ ต้องมาเก็บมาเมี้ยนมาให้พวกเจ้าเบิ่ง โอ้ย ข้อยบ่มีเวลาเก็บออกให้พวกเจ้าเบิ่งเด้อพี่น้องเด้อ เท่านี้ก่อน ข้อยสิไปอาบน้ำละ นี่ ข้อยยังบ่ได้แก้หมวกแก้เสื้อ โตขี้เดียดหลาย ฝนตกนะพวกเจ้า ฝนตก ข้อยสิไปอาบน้ำอาบในละบัดนี้ ไป เอา คลิปนี้ 2 นาทีพี่น้อง แซ่พวกเจ้าเบิ่งหยังต่อ เบิ่งซื้อหยังมาวะ แต่ก็บ่มีหยังดอก ก็ซื้อไก่ ซื้อหยัง ซื้อไก่ ซื้อหมูนี่พวกเจ้า เอาให้พวกเจ้าเบิ่งเนาะว่าข้อยซื้อหยังมาเด้เนาะ มาเบิ่งกันนะ เบิ่งกันนะว่าข้อยซื้อหยังมา ให้พวกเจ้าเบิ่งก่อน แล้วก็สิไปอาบน้ำละ อันนี้คือกันนี่ ตำพูดเลยนี่พวกเจ้า โอ้ย ตายแล้วเนาะบัดนี้เนาะ เฮ็ดจั่งใด๋เนาะ อันนี้คือกัน โอ้ย ตายละ เฮ็ดจั่งใด๋นี่บัดนี้ เอา ให้พวกเจ้าเบิ่งแบบนี้ซะ เดี๋ยวฟ้าวเอากระเป๋าออกก่อน มาให้พวกเจ้าเบิ่งแบบนี้เนาะ เห็นบ่นี่ เอาอีกหน่อยหนึ่งให้พวกเจ้าเบิ่งเนาะ อ่ะ โอ้ย ตายแล้วเนาะ บ่ได้ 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 บ่ได้ละ บ่ได้ บ่ได้ มาสิจับแต่ละอย่าง ไปซื้อกาแฟนำ ตายละ อันขาตั้งกล้องข้อยตั้งบ่ได้ โอ้ย ได้ละบัดนี้ มา พี่น้อง ได้บักเกี้ยงมานำนี่ บักเกี้ยง เอากระเป๋าลงไว้ลุ่ม โอ้ย เมื่อย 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 เอาให้พวกเจ้าเบิ่งแล้วก็สิฟ้าวไปอาบน้ำ อาบน้ำเปลี่ยนเสื้อผ้า เดี๋ยวให้พวกเจ้าเบิ่งนิดนึง มาได้หยังมาเด้อเนาะ นี่ก็ได้กาแฟ ข้อยกินกาแฟเนสกาเฟ่ยี่ห้อนี้ หมวกก็บ่ได้แก้ เพราะบ่แก้ย้อนหยัง เพราะผมบ่ได้ไดร์ ก็ได้อันนี้ ได้ของแบบพวกนี้ ข้อยมักกินนำไก่อันนี้ ได้ถุงปูแป้ง ปีกไก่ จะไม่เฮ็ดเฝอนะ บักแตง ข้อยละเมื่อย ได้อันพวกนี่หยังวะ ชีส ชีส อันนี้ก็ชีส แล้วก็ได้อันแบบที่ว่ากินน้ำมัน นี่หยังวะ ปัดเปิดนั่นแหละ กินน้ำพวกปัดน่ะนะ ซีอิ๊ว โอ้ ข้อยละเมื่อยพวกเจ้า แล้วก็ได้ขนมไทย กินน้ำกาแฟ แล้วก็ได้อัน ยาย้อมผมพวกเจ้า อัน ซื้อกับหนึ่งหั้นนะ เจ้าจ่ายราคาเต็ม กับที่สองหั้นนะ ลดหั้นนะ 70 เปอร์เซ็นต์ พวกเจ้า นี่เด้ แต่ว่าข้อยได้ยาย้อมผมนี่ สี่กล่อง เห็นเนาะ สี่กล่อง สี่กล่องนี่ข้อยเสียที่ 10 กว่า ตามหลักกล่องเดียวนี่ 10 กว่า เอาอีก มันลด 80 เปอร์เซ็นต์ ก็ประมาณสอง โอ๊ย ตาย ก็เสียเพิ่มอีกน้อยหนึ่งหั้นนะ ได้สี่กล่อง โอ้ ตายละ อันนี้ก็โถที่ อันนี้ก็ปลา ปลาที่เขาทอดแล้วเรียบร้อยนะ เขาเอือบแล้วเขาทอดอะนะ อันนี้ก็ขนมไข่อีก เฮาได้กล่องมันพร้อมนะ กล่องมัน นี่ก็ปัด อันนี้ก็พวกสด ไป อย่างบุป่องเกลือหน่อย โอ้ย ใส่พวกเจ้าเบิ่งเบิด ข้อยก็บ่ได้มีเวลาเลยพี่น้อง มีแต่พวกซาลอก ซาลัด พวกอหย่างนี้แหละ ในถุงยางนี่ โอ้ย ข้อยละเมื่อย แล้วก็ไปได้ผักนี่ นี่ก็ได้ นี่ ซื้อถั่วงอกมาเฮ็ดเฝอกินพี่น้อง เอาพี่น้อง ข้อยบ่เว้าเด้อ ข้อยบ่มีเวลา ข้อยสิไปอาบน้ำก่อน ข้อยออกไปแล้วข้อยเข้าในบ้าน ข้อยต้องอาบน้ำนะ เอาเนาะ เจอกันใหม่คลิปหน้าเด้อ บ๊ายบาย